비염이란 코 안의 점막에 염증이 생겨 다양한 증상을 유발하는 질환을 말합니다. 주로 알레르기 반응이나 환경적 요인 때문에 발생하는데요. 가장 흔한 증상으로는 재채기, 콧물, 코막힘, 그리고 가려움증이 있습니다. 특히 계절 변화나 미세먼지, 꽃가루 같은 자극에 민감하게 반응하며 심해질 수 있습니다. 비염은 일상생활의 불편을 초래할 뿐만 아니라 만성적인 경우 집중력 저하나 수면 장애까지 이어질 수 있습니다. 이를 관리하려면 원인 물질을 피하고 의사의 진단과 치료를 받는 것이 중요합니다.